హలో ఫ్రెండ్స్, ఈ వీడియోలో అయితే మైక్రోవేవ్ ఇంజనీరింగ్లో హెచ్ ప్లేన్ టీ అంటే ఏందో తెలుసుకుందాం. ఈ హెచ్ ప్లేన్ టీ అనేది మైక్రోవేవ్ టీ జంక్షన్లో సెకండ్ టీ అనమాట. ఆల్రెడీ మనం ప్రీవియస్ వీడియోలో ఈ ప్లేన్ టీ అంటే ఏందో తెలుసుకున్నాం. ఈ వీడియోలో వచ్చేసరికి హెచ్ ప్లేన్ టీ అంటే ఏందో చూద్దాం. నెక్స్ట్ వీడియోలో హైబ్రిడ్ టీ ఆర్ ఈ హెచ్ ప్లేన్ టీ అంటే ఏందో తెలుసుకుందాం. ఫస్ట్ ఈ హెచ్ ప్లేన్ టీ ఈజ్ నథింగ్ బట్ మనకి ఇంతకుముందు ప్రీవియస్ వీడియోలో ఈ ప్లేన్ టీలో ఏం చేసాం, నార్మల్ రెక్టాంగులర్ వేవ్ గైడ్ని తీసుకొని ఆ రెక్టాంగులర్ వేవ్ గైడ్లో బ్రాడర్ డైమెన్షన్కి ఇంకొక గైడ్ కానీ ఆర్ ఇంకొక సైడ్ ఆర్మ్ కానీ యాడ్ చేసినట్లయితే అది ఈ ప్లేన్ టీ లాగా యాడ్ చేసింది కదా. ఇక్కడ కూడా సేమ్ అలాగే అనమాట. ఇక్కడ ఫస్ట్ సపోజ్ ఒక నార్మల్ రెక్టాంగులర్ వేవ్ గైడ్ తీసుకోండి. ఫస్ట్ ఇది లేదనుకోండి, ఇది ఇటు సైడ్ ఈ పార్ట్ ఉంది కదా, ఈ పార్ట్ లేదనుకోండి. ఫస్ట్ నార్మల్ రెక్టాంగులర్ వేవ్ గైడ్ ఉందనుకోండి. ఈ రెక్టాంగులర్ వేవ్ గైడ్లో ఈ పోర్షన్ ఉంది కదా, దీన్ని బ్రాడర్ డైమెన్షన్ అంటాం అనమాట. ఈ పోర్షన్ ఉంది కదా, దీన్ని నారో డైమెన్షన్ అంటారనమాట. ఇప్పుడు ఈ నారో డైమెన్షన్కి ఇంకొక వేవ్ గైడ్ యాడ్ చేసినట్లయితే ఇక్కడ చూడండి సైడ్ వచ్చింది కదా, సైడ్ ఆర్మ్ అంటారనమాట. ఈ సైడ్ ఆర్మ్ని ఈ నారో డైమెన్షన్కి కానీ అటాచ్ కానీ చేసినట్లయితే అప్పుడు ఆ పర్టికులర్ జంక్షన్ వచ్చేసి హెచ్ ప్లేన్ టీగా యాక్ట్ చేస్తుంది అనమాట. ఓకే, ఇక్కడ హెచ్ ప్లేన్ టీకి డెఫినేషన్ చూద్దాం. ఫస్ట్, అటాచింగ్ ఏ సింపుల్ వేవ్ గైడ్ టు ది నారో డైమెన్షన్ ఆఫ్ ది రెక్టాంగులర్ వేవ్ గైడ్ విచ్ ఈజ్ ఆల్రెడీ హ్యావింగ్ టూ పోర్ట్స్ కాల్డ్ యాజ్ హెచ్ ప్లేన్ టీ. అంటే హెచ్ ప్లేన్ టీ అంటే మనకి ఆల్రెడీ టూ పోర్ట్స్ ఉన్న ఒక వేవ్ గైడ్ యొక్క నారో సైడ్కి, అంటే ఇక్కడ నారో డైమెన్షన్ ఉంది కదా, ఈ నారో డైమెన్షన్కి ఇంకొక పోర్ట్ కానీ యాడ్ చేసినట్లయితే దాన్ని ఈ ప్లేన్ టీ అంటాం. అయితే ఈ ప్లేన్ టీకి హెచ్ ప్లేన్ టీకి దాన్ని హెచ్ ప్లేన్ టీ అంటాం. అయితే ఇక్కడ ఈ ప్లేన్ టీకి హెచ్ ప్లేన్ టీకి ఉన్న డిఫరెన్స్ వచ్చేసి ఈ ప్లేన్ టీ వచ్చేసి ఈ బ్రాడర్ డైమెన్షన్ ఉంది కదా, ఇది బ్రాడర్ డైమెన్షన్, ఇది నారో డైమెన్షన్. బ్రాడర్ డైమెన్షన్కి మనం ఒక వేవ్ గైడ్ని వచ్చి అటాచ్ చేసినట్లయితే దాన్ని ఈ ప్లేన్ టీ అంటాం. అదే నారో డైమెన్షన్కి అటాచ్ చేస్తుంటే హెచ్ ప్లేన్ టీ అంటాం. ఇక్కడ మనం హెచ్ ప్లేన్ టీలో టోటల్ 3 పోర్ట్స్ ఉంటాయి. ఇది పోర్ట్ 1 అనమాట, ఇది పోర్ట్ 2, ఇది వచ్చేసి పోర్ట్ 3. ఇక్కడ ఈ ప్లేన్ టీకి ఇంకా 2 పేర్లు ఉన్నాయన్నమాట. వాటిని షంట్ జంక్షన్ అంటాం, ఆర్ ఇంకొక పేరు వచ్చేసి కరెంట్ జంక్షన్ అంటాం అనమాట. కరెంట్ జంక్షన్. ఈ ప్లేన్ టీకి ఇవి ఇంకా 2 పేర్లు అనమాట. షంట్ జంక్షన్ అయినా అనవచ్చు, కరెంట్ జంక్షన్ అయినా అనవచ్చు. అయితే ఈ ప్లేన్ టీ ఆపరేషన్ ఎలా ఉంటుందో ఈ వీడియోలో చూద్దాం. ఇప్పుడు చూడండి, సపోజ్ ఇక్కడ ఈ ప్లేన్ టీలో 3 పోర్ట్స్ ఉన్నాయి కదా, నేను పోర్ట్ 3లో ఇన్పుట్ ఇచ్చాను అనుకోండి. సపోజ్ పోర్ట్ 3లో ఇన్పుట్ అప్లై చేశాను అనుకోండి, ఇన్పుట్ ఇలా అప్లై చేశాను అనుకోండి. ఈ అప్లై చేసిన ఇన్పుట్ అనేది పోర్ట్ 1కి పోర్ట్ 2కి ఈక్వల్గా డివైడ్ అవుద్ది అనమాట. ఓకే, అంటే ఇక్కడ ఇన్పుట్ మనం 10 వోల్ట్స్ అప్లై చేసాం అనుకోండి, ఎగ్జాంపుల్ చెప్తున్నాను. 10 వోల్ట్స్ అప్లై చేస్తే ఇక్కడ 5 వోల్ట్స్, ఇక్కడ 5 వోల్ట్స్ ఈక్వల్గా డివైడ్ అవుద్ది అనమాట. అయితే ఈక్వల్గా డివైడ్ అయిన 2 ఒకే ఫేజ్లో ఉంటాయి, లేదంటే 2 ఒకే ఫేజ్లో ఉంటాయి. అంటే ఫేజ్ డిఫరెన్స్ బిట్వీన్ ది పోర్ట్ 1 అండ్ పోర్ట్ 2 ఈజ్ నథింగ్ బట్ 0 degrees. ఓకే, అంటే ఫేజ్ డిఫరెన్స్ ఏమి ఉండదు. మనకి ఈ ప్లేన్ టీలో చూసుకున్నట్లయితే ఎప్పుడైతే మనం పోర్ట్ 3లో ఇన్పుట్ అప్లై చేస్తే పోర్ట్ 1కి పోర్ట్ 2కి వచ్చేలోప 180 degrees ఫేజ్ షిఫ్ట్ అయితే వస్తుంది. బట్ హెచ్ ప్లేన్ టీలో అలా కాదనమాట. మీరు ఏదైతే ఇన్పుట్ అప్లై చేస్తారో ఆ ఇన్పుట్ అనేది ఈక్వల్గా పోర్ట్ 1కి పోర్ట్ 2కి మధ్య డివైడ్ అవుద్ది. వాటి మధ్య ఫేజ్ షిఫ్ట్ కూడా ఏమి ఉండదు. అందుకే హెచ్ ప్లేన్ టీకి ఇంకో పేరు కూడా ఉంది, దట్ ఈస్ 3 dB స్ప్లిట్టర్. 3 dB స్ప్లిట్టర్ అని ఎందుకంటారంటే ఇక్కడ మీరు అప్లై చేసిన ఇన్పుట్ని 3 dB డౌన్ చేసి, ఓకే అర్థమైందా, ఇక్కడ మీరు ఎంత ఇన్పుట్ అయితే డెసిబల్స్లో అప్లై చేస్తారో దానికి 3 dB డౌన్ చేసి ఆ డౌన్ చేసిన వాల్యూని ఈక్వల్గా స్ప్లిట్ చేసి బోత్ పోర్ట్స్కి అయితే పంపిస్తుంది. ఇప్పుడు సపోజ్ మీరు పోర్ట్ 3లో ఇన్పుట్ అప్లై చేస్తే పోర్ట్ 1కి పోర్ట్ 2కి ఈక్వల్గా పంపించింది. అదే పోర్ట్ 1లో ఇన్పుట్ అప్లై చేస్తారు, ఇన్పుట్ 1 అనుకోండి. అదే పోర్ట్ 2లో ఇన్పుట్ అప్లై చేస్తారు, ఇన్పుట్ 2 అనుకోండి. ఇప్పుడు పోర్ట్ 1లో పోర్ట్ 2లో రెండు ఒకేసారి ఇన్పుట్ అప్లై చేసినప్పుడు ఏమవుద్దంటే పోర్ట్ 1 నుంచి వచ్చిన ఇన్పుట్ ఇలా వస్తుంది అనమాట. పోర్ట్ 2 నుంచి వచ్చింది, పోర్ట్ 1 నుంచి వచ్చింది ఇలాగొచ్చి ఈ 2 కంబైండ్ అయ్యి పోర్ట్ 3కి వస్తాయి అనమాట. అర్థమవుతుందా? అంటే పోర్ట్ 1లో పోర్ట్ 2లో అప్లై చేసిన ఇన్పుట్ సమ్ అయ్యి
పోర్ట్ 3కి అవుట్పుట్గా వస్తుంది. అంటే ఇక్కడ హెచ్ ప్లేన్ టీ ఎలా యూజ్ చేసింది, ఒక సమ్మర్ లాగా యాడ్ చేసింది కదా, అడిషన్ ఆపరేషన్ చేస్తుంది కదా. ఇన్పుట్ పోర్ట్ 1 పోర్ట్ 2 దగ్గర అప్లై చేస్తే అవుట్పుట్ పోర్ట్ 3 దగ్గర ఇన్పుట్ 1 ప్లస్ ఇన్పుట్ 2 ఎంత అయితే ఉంటుందో అంత అయితే అవుట్పుట్కి అయితే వస్తుంది అనమాట. ఈ విధంగా అయితే హెచ్ ప్లేన్ టీ ఆపరేషన్ అయితే జరగద్దు అనమాట. ఇది సింపుల్గా హెచ్ ప్లేన్ టీ అంటే ఏంటంటే, నెక్స్ట్ వీడియోలో వచ్చేసరికి హెచ్ ప్లేన్ టీ యొక్క స్కాటరింగ్ మ్యాట్రిక్స్ ఎలా డెరైవ్ చేయాలో ఈజీగా అయితే తెలుసుకుందాం. దాని తర్వాత వీడియోలో ఈ హెచ్ ప్లేన్ టీ అలాగా మనం మొత్తం సిరీస్ అయితే కవర్ చేద్దాం. ఈ వీడియో మీకు నచ్చినట్లయితే దయచేసి మన ఛానల్ అయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకొని ఈ వీడియోకి లైక్ చేసి, మీకు ఇంకేమైనా డౌట్లు ఉంటే కామెంట్లో మెన్షన్ చేయండి. నేను డిస్క్రిప్షన్లో వచ్చేసి నా మెయిల్, నా టెలిగ్రామ్ ఛానల్ అయితే ఇస్తాను. మీకు ఇంకేమైనా ఫర్దర్గా డౌట్స్ ఉంటే ఈసీఈ సబ్జెక్ట్స్ మీద, ట్రిపుల్ ఈ సబ్జెక్ట్స్ మీద, లేకపోతే మీకు గేట్ 2024 వస్తుంది కదా, దాని మీద ఇంకేమైనా డౌట్స్ ఉన్నా నన్ను అడగొచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.